เออ บ่ทัน บ่ทัน เออ มาบ่ทันเลยติ เออ ไปอยู่ได้บ่เห็น ไปอยู่ ไปบ่ทัน ถ้าไปถ่ายอันนี้พ่นอยู่ เดี๋ยวนี้มัน 5 โมงลงทันอยู่ติเนาะ ทัน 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 ทันไว้จั่งใด มันได้ความฝันใหม่แม่ มื้อคืนแม่ ฝันเสี่ยงเอา เออ ไปถามอายุเพิ่นมาให้แล้วล่ะ เออ เออ บ่แม่นฝันอันของยาย อันเย็นเด้ เมื่อวานไปถามบ่ของยายเย็น ว่าแล้ว อันนี้มันก็คือตัวเก่า อยู่ไส อยู่เฮียนอยู่บ่ บ่มาไทยเลข บ่ได้อยู่ เอาตัวเก่าอีก เข้าสองตัวอยู่เนาะ เออ เอาเจ้าว่ารถเจ้า เออ เข้า ตุ้ยบอกว่าพอ เข้าเรียงเลยเด้อ เออ เดี๋ยวค่อย เออ เข้าเรียงเลย ฝันว่าไง อันฝันว่าอันผู้เฒ่ามาหา ผู้เฒ่าอันแม่พญาเซียนนั่นแหม เออ เพิ่นมา เพิ่นสิมาผูกแขนให้ ก็เลยว่า ผูกแขนให้ก็สิให้ยาย 300 ซั่นแหล้ว เพิ่นก็เลยว่า มีเงินใบเท่าใด ไป 500 เอามาทอนเอา ก็เลยว่าจั่งซี้ บัดเพิ่นเลยว่า บ่เอาเงินดอก อันแม่บ่ได้ใช้เงินดอก แม่ใหญ่ว่า เพิ่นบ่ได้ใช้เงิน เพิ่นบ่เอาจักบาท ก็เลยว่า คันเพิ่นบ่เอาเงินก็สิบ่ออกอายุลาวนั่นบ่ แม่ใหญ่เฒ่า แม่จื่อได้บ่ แม่ใหญ่พ่อใหญ่เซียน เออ เพิ่นตายแล้ว เพิ่นตายแล้ว เลยฝันเห็นเพิ่น แม่กำนันเซียนน่ะ เออ โอ้ เพิ่น โอ้ คนบุญ เพิ่นเลยว่า แม่บ่เอาดอก ให้ 300 แม่ก็บ่เอา แม่บ่ใช้เงิน เพิ่นว่า ก็เลยว่า เลยไปถามอายุเพิ่นแล้ว เพิ่นได้ 102 ปี แม่ใหญ่ 102 ปีเนาะ ตายมาแล้ว 63 เพิ่นว่า เพิ่นว่า ตายมัน อัน อายุเพิ่น 102 ปีเด้อ เพิ่นตายมาแล้ว 63 ปี เพิ่นว่า จักแม่นบ่แม่นล่ะ จักเพิ่นตายได้จักปีละ ยายลาวเว้าเองบ่ เพิ่นเว้าเองกันบ่ เออ แต่ว่าเพิ่นได้ 102 ปีเด้อ ไปถาม โอ้ แต่ในฝันน่ะเพิ่นเว้าอีกแบบตัวหนึ่งต่างหาก เออ เพิ่นว่าเพิ่นตายแล้ว เจ้าไปถามอายุเพิ่นได้ 102 ปี เพิ่นเลยว่าเพิ่นตายมาแล้ว 63 ปี เออ ความหมายข่อยอยาก เดี๋ยวข่อยสิเว้าให้ฟังใหม่เด้อ จะฟังข่อยก่อน เออ ความหมายน่ะคือแม่หลุยฝันเห็นเพิ่น เพิ่นเลยบอกว่าเพิ่นตายได้มาแล้วเนาะ 63 ปี เออ แต่ว่า เออ แต่ว่าจั่งซั่นแหละ มันจั่งแม่น เออ เฮาเลยว่า เฮาว่าหามันเกี่ยวกับเพิ่นนำนะ เออ เข้าใจอยู่ ตายไปแล้วเพิ่นได้ เฮาต้องเว้าทีละขั้นแหม มันจั่งบ่งง เออ เฮาต้องเว้า เพิ่นว่า เฮาต้องเว้าว่าเพิ่นน่ะ ฝันว่ามีเฒ่ามาหา บัดนี้ก็เลยว่าเพิ่นนั่นอายุได้จักปี ก็เลยไปถามพญาเซียนว่าเพิ่นได้ 102 ปี ในฝันแม่ใหญ่เพิ่นบอก 63 นั่นนะ เออ นั่นล่ะ เพิ่นว่าเพิ่นตายมาแล้ว 63 ปี เฮาก็อยากให้ลงอายุแม่ใหญ่นำกับเพิ่นบอกนำนั่นล่ะ 102 กับ 63 นั่นล่ะ เฮ้ย เจ้านี่เข้าใจยากเนาะ เป็นหยัง ความหมายข่อยน่ะบอกว่าเจ้าต้องเว้าเรื่องเพิ่นให้เบิดแล้ว เจ้าต้องมาค่อยว่า เออ ไปถามเราเด้อ อายุผู้นั้นเท่านี้ มันต้อง ความหมายนี่เพิ่นว่าเพิ่นตายมาแล้ว 63 ปี นั่นละ มันต้องเป็นบอก เพิ่นบอกเฮา เพิ่นบอกเลข 63 ความหมายนั่นน่ะ เออ เออ เจ้าต้องบอกว่า เออ ข่อยเลยไปถามเด้อว่า ที่แรกเขาฝัน เพิ่นอายุเท่าใด เพิ่นว่าที่แรก เดี๋ยวรวยสิเล่าความฝันให้ฟัง เอา เล่าดีๆ เพิ่นว่ามาผูกแขน แม่สิผูกแขนให้ เพิ่นตายแล้วเพิ่น จักว่าเพิ่นตายแต่หึงแล้ว เฮาก็บ่รู้เนาะ เพิ่นว่ามาผูกแขน เฮาเลยสิเอาเงินให้เพิ่น 300 เฮามีเงิน 500 ให้เพิ่นทอนเอา เพิ่นเลยว่าเพิ่นบ่เอาดอก เพิ่นบ่ได้ใช้เงิน บัดนี้เพิ่นเลยว่าเพิ่นตายมาแล้ว 63 ปี เพิ่นว่าจั่งซี้ บัดนี้เฮาเลยข้องใจว่าเพิ่นตายนั่น อายุเพิ่นได้จักปี เฮาเลยไปถามพญาเซียนว่าเพิ่นได้ 102 ปี เออ แต่ว่าเพิ่นบอก 63 เออ นี่ล่ะ อยากยินจั่งซี้ล่ะ มันจั่งบ่เข้าใจง่าย ความหมาย เออ นี่เฒ่าแล้วเพิ่นบอกว่าเพิ่นตายมา 63 ปีแล้ว แสดงว่ายายบอกเลข 63 อาจจะเป็นทั้งไทยทั้งลาวเด้เนี่ย เพราะว่าคนมีบุญเติบได้ยายเนี่ย เอาเป็นไทยเนาะ แต่ว่าข่อยลงไทยลาวเลย เออ ลาวนั่นล่ะนำ ลาว ให้เพิ่นซื้อลาวนำล่ะ เออ ก็สิลงไทยลาวเด้ เฮามั่นใจลาวนั่นล่ะ เออ มั่นใจลาว เพราะว่าเฮาบ่เคยฝันเห็นเพิ่น เออ เดี๋ยวสั่ง เดี๋ยวข่อยเขียนให้ลาวล่ะ เดี๋ยวข่อยเขียน 16 เออ เห็น เพราะว่ายายเราเป็นคนมีบุญเด้ เราเป็นคนเฮ็ดบุญดียายน่ะเนาะ สิ เออ บ่แน่ เราให้ฮอดไทยพุ้นเด้เนี่ย เฮาอาจสิ ก็เลยว่าเอาคือเลขบ้านหมอรวยแท้เด้ เพิ่นเกิด เพิ่นตายได้ 102 ปีนะ มาเที่ยมันออกอันอายุลาวนำน่ะนะ ความคิด แม่น แม่น ใจอยู่ เพิ่นบ่เคยมาหาจักเทื่อเด้ แม่ใหญ่เฒ่า เออ ครับ เอา ขอบคุณแม่หลุยหลายเด้อนะครับ ที่แบ่งปันแนวทางเนาะ เออ สู้กันเถียงกันแน่ บ่เป็นหยังดอก เพราะว่าย่านบ่เข้าใจกัน เนาะ เพราะว่าอันนี้เลยเราก็ กลับหัวกลับหางให้นำได้หลายอย่างก็ได้ เนี่ย นั่นบอกว่าเสียดายเด้ ลืมอีกแล้ว เออ ลืม 93 นำ กลับหัวกลับหางให้นำแน่ ออกมาบัดนี้ว่าหมอรวย โอ๊ย เสียดายบ่ได้กลับหัว เอฟซี เพิ่นว่าอีกล่ะ เอากลับเอาเด้อ บัด พิจารณาเอาโลด หมอรวยก็ได้ ครับ เอากลับไปแล้วแม่รวย ไว้แล้วทาก็บ่มา ไว้จนสินั่นแล้ว เหลียวเห็นตาดากไวๆอยู่ เออ เอาไปยังลงทัน ลงทัน เดี๋ยวลงให้ ขอบ จ่มให้หมอรวยได้บัดนี้ เออ เนาะ ก็บ่เข้าใจกัน เอา เนาะ เอา ครับผม จำนี่แหละ ถืกบ่ถืกก็อย่าว่ากันเด้อ เอฟซีก็ได้ ครับผม ขอบคุณหลาย สวัสดีครับ